朝早7点钟啦，然之后我出咗门口啦，因为今日系唐家姐生日，要去婚礼度帮手啊！好眼瞓，咁3年嚟第一次咁早起身咁早出门口，就嚟到啦！我迟咗到，我拎咗个，我只手入边拎咗个猪猪暖水壶。因为它太重，我不想塞到它的袋子。第二就是因为我懒得塞，我要行快点啦。你哋擺咗入去先。我熟機啊，我熟火。辛苦你，着翻對。我唔戴啦，唔戴啦。咩嚟？睇我个手袋咧，佢哋帮拎埋落去啊。做正式夫妇，无论苦乐和福，富贵贫穷，平安疾病，我都一样敬爱你，保护你，遵照上帝命令，同偕到老，永不变节，这是我对你的誓约。个头都乱晒，搞掂啦，而家要换翻衫，然之后去吃饭去玩啊，个头好难除啊，点算啊，除唔到
搞掂啦，劲多嘢啊！我帮你录紧你。